ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง ขอกราบแนบไตร่ไหว้สาถวายความเคารพมายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ตนจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวยเน่อ ด้วยความเคารพ เจริญปอน เจริญชัย เจริญสุข มายังบรรดาป้อออกแม่ออกศรัทธาต้านสาธุชนคนดีตังหลายเนาะ ป้อหลวงแม่หลวงเขาก็ดี ปี้ป้าน้าอาวาศรัทธาตี๋นจองห้องวัด เปิดวิทยุฟังกั๋นอยู่ตางบ้านตางจอง ตางหอตางเฮือน กั๋นในเวลานี้ เวลานี้ก็เป๋นเวลาดี 6 โมงป๋ายมาสักน้อย 13 นาที ก็มาฟังรายการสารธรรมยามค่ำ สารธรรมยามค่ำวันเสาร์วันติ๊ดนี่ก็ตามปกติก็เป๋นรายการของอาจารย์ต้านพระครูอภิวัฒนวิกรม ผู้อำนวยการคลื่นสีขาวของเฮาเนาะ แต่วันนี้เปิ้นก็ขึ้นบ่สะดวกจัดก็เลยโทรมาหาตุ๊ลุงก็บริหารเวลาแตนกำเน่อ นี่นะ ตุ๊ลุงก็ได้มาตกมาแตนเปิ้นเน่อ ศรัทธาญาติโยมตังหลาย ได้มาแตนเปิ้น แต่วันพุธนี่ก็จะเป๋นรายการของเปิ้นอยู่วันติ๊ดเนาะ อันนั้นศรัทธาญาติโยมตังหลาย วันนี้มาปบมาปะกั๋น ก็เปื้อว่าบ่หื้อศรัทธาได้งอมได้เหงากั๋นเนาะ ได้เป๋นกู่เป๋นกี้อู้เอิ้นกั๋นไปเนาะ เล่าสู่จู้กั๋นฟัง อันน้อยนี่น้อย มาต๋ามแบบฉบับตุ๊ลุง ต๋ามสไตล์ตุ๊ลุง ก่อนอื่นนั้นก็ขอบคุณตางสถานีวิทยุเปิ้นก่อนเน่อ ก็มีแม่ขจาร โมเดิร์นเรดิโอ FM 94.50 เมกะเฮิรตซ์ โดยป้อน้อยสุวรรณ คุณแม่อนง พรหมมินทร์เนอะ แผ่ผายกระจายเสียงไปตังหลายดอยนางแก้วปู้นเนาะ พี่น้องตังเวงป่าเป้าก็ตึงจ๋ำเสียงตุ๊ลุงได้นะ มันตึงมีเสียงย้องตุนเดียวเดียว มันเหมือนเปิ้นเนาะ ก็มาตกมาแตนเปิ้นก็เจริญปอนขอบคุณเนอะ ตังเจ้าของสถานีของป้อน้อยสุวรรณ คุณแม่อนง พรหมมินทร์ แล้วก็ขอบคุณตังสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลขวางเป๊า อำเภอจอมทอง FM 98.75 เมกะเฮิรตซ์ อันนี้ก็แผ่กระจายเสียงไปโซนใต้ สายใต้นะ ก็ฟังกันไป แล้วเปิ้นยังมีทั้งคืนนะ FM 106.50 เมกะเฮิรตซ์ วิทยาลัยสงฆ์นครลำปาง วัดบุญญาวาสวิหารเนอะ เปิ้นก็จะฮับอยู่ก้าเนาะนะ ก็มาขอขอบคุณตังสถานีวิทยุแต่ละคืนต่างๆ โดยเนอะ ตี้เปิ้นลิงก์สัญญาณนำเอารายการตอนค่ำเนาะ ตอนตี้เปิ้นก่ำลังกินข้าวน้ำจ๋ำข้าวแลงกั๋นนะตุ๊ ตุ๊ก็มาอู้หั้นแบบๆ เอี้ยนะ ก็ต๋ามหน้าตี้เนาะ ธรรมะคือหน้าตี้ ตุ๊ลุงก็ได้รับฉันทานุมัติ ฉันทานุญาตจาก ผอ. นะ บริหารแตน แต่ตี้จริงก็ตุ๊ลุงก็มีก๋านนะ แล้วก็คนหลายเนาะ วันนี้ก็เป๋นวันห้างวันดา ตี้จะมีงานเดือน 8 ปิ้งนะ วันพูกนี่แหละ วันนี้ก็วันโกน วันโกน แล้ววันพูกก็วันเดือน 8 ปิ้งนะ เป๋นวันสำคัญโลกโดยเนอะ ก็มีงานบุญหลายหลายตี้ ตี้วัดพระธาตุดอยน้อยนี่มีแต่หึงอะเนอะ ศรัทธาเนาะ แต่ก่อนนี่ฟังหลวงพ่อต้านพระครูสาธุกิจจนันท์นี่ แต่ก่อนนี่ก็จะมีหยังนะ มีแต่องค์พระธาตุ มีอุโบสถนะ แล้วก็มีกุฏิหลังสองหลัง เปิ้นก็เป๋นวัดเฮือวัดห้างเอ๊ะกะ แล้วกั๋นเดือน 8 นี่เปิ้นก็มาขึ้นดอยกั๋น ก็มาสละสลุงสรงน้ำ เปิ้นมาจิบอกไฟเป๋นพุทธปู๋จากั๋นว่า ก่อนบ้านเมืองเฮานี่มันจะถี่ติดติมเนาะ ก่อนนี่เปิ้นจิบอกไฟหมื่นกั๋นเนี่ย เปิ้นแข่งกั๋นกั๋นรุ่มก่อนนี่นะ ศรัทธาญาติโยมตังหลาย แข่งบอกฟืนบอกไฟกั๋น แล้วก็หนตางขึ้นก็มันจะสะดวกสบาย เมื่อก่อนนี่ขึ้นไปต๋ามเลาะกิ่งไม้กั๋นมา เกาะเก๊าไม้กั๋นมานะ ปิ้นหอมตางเตียวตี๋นเนี่ยนะ ศรัทธา แต่เดี๋ยวตางนายกเขาเนี่ยเปิ้นแป๋งหนตางลาดยางมาเถิงบุญเป๋น ศรัทธาเนาะ อันนี้ก็ความเป๋นมาของวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ ตี้ตุ๊ลุงอยู่นี่นะ แล้วก็แถมหลายหลายวัดตี้เปิ้นจะมีงานบุญ บึดนั้นก็จะได้ประกาศหื้อเปิ้นแหมหน่อยเนาะ ก็กำพูกเนี่ย วันนี้วันพูกเนี่ยมีนักมีหลายเนอะ ศรัทธา วันตี้ 14 15 วันนี้เปิ้นก็เตียวขึ้นดอยกั๋นลูก ตี้วัดตี้ดอยสุเทพปู้นนะ เตียวขึ้นดอยกั๋นปิ้นหมู่ ปิ้นหมู่นี่ โธ่ ตึงญิงตึงจายออกก๋ำลังกั๋น 10 กว่ากิโลก็แฮะเนาะ ตึงพระสงฆ์องค์สังฆเจ้าเปิ้นก็เตียวเหมือนกั๋นน่ะ เดินเหมือนกั๋นเนอะนะ อันนี้ก็เป๋นวันสำคัญของโลก วันวิสาขบูชา ก็เดี๋ยวก็มาว่ากั๋นนำกำเนาะ เอาละ ตอนนี้ไป ไหนๆ ก็มาตกมาแตนเปิ้น ตุ๊ลุงก็จะเอานี่มาว่าหื้อกั๋นเนอะ ศรัทธาเนอะนะ ข้อคิดต่างๆ ข้อคิดต่างๆ มีหยังพ่องนะ ก็มีเกี่ยวกับว่าเรื่องก๋านตานหรือว่าก๋านหื้อนะ ตานกับหื้อแตกต่างกั๋นก่อ ศรัทธา ตุ๊ลุงก็จะเอามาเล่าหื้อฟังเป๋นวิทยาทาน แต่ความจริงนี่เปิ้นก็ฮู้กั๋นหมดอะนะ ศรัทธาญาติโยมตังหลาย เปิ้นว่าทานหรือก๋านหื้อนะ เมื่อกล่าวโดยสาระสำคัญก็จะมีอยู่สองประเภท เนี่ย สองประเภทคือหยังพ่อง หนึ่ง อามิสทานก็คือก๋านหื้อวัตถุสิ่งของตี้จับต้องได้ ประเคนเนี่ยนะ เป๋นข้าวของสัมปติหยังก็ได้เนี่ยนะเนาะ ตี้จับต้องได้ ประเคนได้ แล้วก็สอง ธรรมทาน คือก๋านหื้อธรรมะ อันนี้ก็คือก๋านหื้อธรรมะตานเนอะ ศรัทธาญาติโยมตังหลาย ในก๋านตี้หื้อตังสองอย่างนี่นะ ธรรมทานประเสริฐสุดเนอะนะ ก๋านตี้ว่าธรรมทานคือหลายอย่างเนาะ เปิ้นแนะนำดี หรือว่าเปิ้นจี้ตางบอกตาง หรือว่าเปิ้นจี้ในก๋านประกอบอาชีพอี้น่ะเนาะ ก็เป๋นก๋านหื้อธรรมทานนะ พระพุทธเจ้า หรือว่าพระพุทธพจน์ อันนี้กำว่า มีพระพุทธพจน์ตรัสยืนยันไว้ว่า สัพพะ ทานัง ธัมมะทานัง ชินาติ เนี่ย ธรรมทานชนะทานทั้งปวงนะ เปิ้นว่าธรรมทานชนะทานทั้งปวงนะ อันนี้ก็เฮาว่ากั๋นเป๋นประจ๋ำนะ ศรัทธาเนาะ แล้วเปิ้นก็บอกว่านะ เปิ้นก็บอกว่า ก๋านตานหื้อวัตถุ หรืออามิสทานนี่นะ เป๋นก๋านฝึกความเสียสละ ลดความตระหนี่ถี่เหนียวในดวงจิตดวงใจ๋เฮานะ เปิ้นตานก็โตตานนะ บ่ใจ้ว่าเปิ้นตานก็โตบ่ตานสักกำเลยนะ เป๋นก๋านว่าฝึกนะ ฝึกความเสียสละ แล้วก็เป๋นสายใยเชื่อมไมตรีจิตนะ มิตรภาพ เป๋นกุศโลบาย ประสานความสามัคคีดู ประสานสามัคคี เป๋นยาเสน่ห์จั้นดีนะ ทำหื้อเป๋นตี้ฮัก แล้วก็เปิ้นวงเล็บว่า ทัฏฐมาโน ปิโย โหติ ซึ่งก็แปลว่า เป๋นผู้ตี้ฮู้จักในวงสังคม เวลาว่าเข้าสังคมนี่ก็มีสง่าราศี ป้อเล้งมาแล้ว ป้อเล้งมาแล้วเนาะ ได้รับการแสดงความยินดีในทิศทั้งสี่ทั้งปวงเลยเนี่ย ศรัทธาญาติโยมตังหลาย ก๋านหื้อตานเนี่ยนะ กั๋นว่าเปิ้นหื้อตานเนี่ยนะ มันก็ดีตึงผู้ฮับและผู้หื้อ กั๋นบ่มีผู้ตานก็บ่มีผู้ฮับเนี่ยนะเนาะ ศรัทธา ในส่วนก๋านตี้ว่าหื้อดวงต๋า หื้อหันธรรมเนี่ยนะ ให้ดวงตาเห็นธรรมแก่เปื้อนมนุษย์ ในก๋านตี้จะฉุดคนขึ้นมาจาก เปิ้นเรียกว่า หายนภาพนี่นะ หายนภาพ เป๋นก๋านตี้ว่าปราบกิเลสประดามี เปิ้นว่าเพราะนำคนถึงพระนฤพาน ผู้ใดมีธรรมะเป๋นตาน ผู้นั้นก็ได้จื้อว่าเป๋นผู้อมตะนฤพานเนี่ย อันนี้นะ ฉะนั้นญาติโยมตังหลาย เอาไปฟังเตสน์ฟังธรรมตี้ไหนก็ดี ตี้วัดก็ดี งานศพงานซากก็ดี ก็ตั้งอกตั้งใจ๋ฟัง มีอานิสงส์ดังตี้กล่าวมาเนี่ยนะ แล้วก็ก๋านประพฤติธรรมแถม นี่ ก๋านประพฤติธรรมเป๋นอย่างใด ก๋านประพฤติธรรมนี่ก็คือก๋านปฏิบัติธรรม หรือว่าก๋านนำเอาธรรมมาปฏิบัติขัดเกลาจีวิตของตน หื้อดีหื้องาม จุนเป๋นเถิงผู้ตี้เถิงพร้อมโดยศีล เปิ้นว่าสุจริตกายวาจา สมาธิ ใจ๋สะอาดสว่างสงบ แล้วก็ปัญญาเนี่ย ฮู้จักจีวิตแล้วก็โลกต๋ามความเป๋นจริง นี่ อันนี้นะ ศรัทธา ก๋านประพฤติธรรม ธรรมตี้ควรประพฤติ ต้านเรียกว่ากุศลกรรมบถนี่ กุศลกรรมบถ กุศลกรรมบถนี่แปลว่า ตางแห่งความดีงามเนาะ กุศลเนี่ยก็คือความดี อกุศลเนี่ยมันบ่ดีอะนะ ซึ่งก็มีอยู่ 10 ประก๋านเนาะ กุศลกรรมบถมี 10 ประก๋าน คือตางแห่งความดีมี 10 ประก๋าน ดังต่อไปนี้นะ ศรัทธา ข้อตี้ 1 แปลว่า เว้นจากก๋านฆ่าสัตว์ตัดจีวิตนี่ ว่าสัตว์เล็กสัตว์น้อย มันก็โก๋ฮัก โก๋ต๋ายเนาะ นะ สอง เว้นจากก๋านลักขโมย ก๋านแม็ดเอาของเปิ้นบ่ก้า ลักหั้น แม็ดหั้นแม็ดนี่นะ แม็ดก็คือว่าลักเอานะ แล้วก็สาม ก๋านเว้นจากประพฤติผิดในกาม นี่ สี่ เว้นจากก๋านพูดเท็จ พูดเท็จก็คืออู้บ่จริงอะ ศรัทธา อู้บ่แต๊ อู้ปดมดเท็จ ห้า เว้นจากก๋านอู้ส่อเสียด นี่ อู้ส่อเสียดก็คือเสียดสีเปิ้นอะ ทำหื้อเปิ้นเจ็บช้ำน้ำใจ๋เนาะ หก เว้นจากก๋านพูดคำหยาบ นี่ อู้กำหยาบ เปิ้นว่าไปวัดไปวา อู้ตี้เป๋นมังคละเป๋นมงคล เปิ้นบ่อู้กำหยาบนี่นะเนาะ และเจ็ด เว้นจากก๋านพูดเพ้อเจ้อ นี่ แปด เว้นจากความละโมบโลภมาก นี่ เก้า เว้นจากการพยาบาทปองร้ายนะ คิดฮ้ายต่อเปิ้นนี่นะ แล้วก็ข้อสุดท้าย ข้อตี้ 10 นะลุงเนอะ ข้อตี้ 10 เปิ้นว่าเว้นจากการหันผิดนะ ความเห็นผิดคือหันผิดก็เช่น หันว่ากฎแห่งกรรมมันตึงบ่มีนี่นะ บุญบ่มี บาปบ่มี ป้อแม่ก็บ่มีคุณต่อ บ่มีบุญมีคุณหยัง อย่างอี้เป๋นต้นเนี่ย หันผิดโลด หันกลับมา หันว่าชอบต๋ามทำนองคองธรรมนะ แต่หันกลับมา หันต๋ามความเป๋นจริง ต๋ามทำนองคองธรรมก็คือ เช่น ทำดีได้ดี ทำชั่วได้ชั่ว ป้อแม่มีบุญมีคุณ อย่างอี้เป๋นต้น แน่ นี่นะ ศรัทธา แล้วก็เปิ้นว่าธรรมเป๋นมรรคาแห่งความสุขเนอะ ธรรมนี่เป๋นหนตางแห่งความสุข และอธรรมเป๋นอันทวาราแห่งความทุกข์เนี่ย อธรรมเนี่ยนะ เป๋นความตุ๊กข์นะ ผู้ตี้ฮู้ความแตกต่างระหว่างธรรมและก็อธรรมแล้ว พึงหมั่นประพฤติธรรมอันนำมาซึ่งความสุขเนอะ นี่ ก็เฮาก็ตึงโมเนาะ ศรัทธาญาติโยมตังหลาย ความสุขในบุญเนี่ยเป๋นหยังพ่อง เฮาไปกิ๋นไปตานตี้หั้นตี้นี่ โอ้ย อย่างว่าเฮาไปดอยนางแก้วเนาะ ตี้ไหนก็ดีหลง เปิ้นลู่กิ๋นลู่ตานเนาะ เปิ้นลู่กั๋นตาน เฮาเตอจดปอมแตนน่ะโต เปิ้นก่อตาน เฮาก่อตาน มันโมนน่ะ มันปีติเกิดเนอะ ภูมิใจ๋ เปิ้นว่าเป๋นตี้หวังแห่งชีวิต เป๋นว่าเฮาต่อไฟไว้เนาะ เซาะโหลเซาะแคไว้ เวลาเฮามากึ๊ดฉุกคิดว่า โอ้ เฮาตึงมื้อตึงวันเนี่ย เฮาไปกิ๋นไปตานตี้หั้น อาจ๋ารย์พระครูเขาน่ะ ตุ๊ลุงเขาเปิ้นประกาศว่าจะไปกิ๋นหั้นตานหั้นเนอะ เปิ้นตังหลายยังบ่ได้ไป เฮายังได้ไป ก็เป๋นบุญอย่างนึ่งนะ ศรัทธาเนาะ เป๋นบุญไปอย่างนึ่งนะ เปิ้นตาน เฮาตาน เปิ้นกิ๋นโตกิ๋นเนี่ย โอ้ บุญก็ได้ อ้าว ยังมีต่อแถม ศรัทธาญาติโยมนะ แหมกำเนี่ย เอาสงเคราะห์ญาติเนาะ นะ เปิ้นว่าสังคโห หรือว่าสงเคราะห์ญาติ การสงเคราะห์ญาติ ญาตินะก็หมายถึงคนตี้ในตระกูล วงศาคณาญาติเฮานั่นเอง ซึ่งเป๋นอยู่เป๋นปี้เป๋นน้องเดียวกั๋น คนตี้มีความสนิทสนมคุ้นเคยกั๋นก็ดี ตี้ไว้วางใจ๋กั๋นได้ จ๋นว่านับถือกั๋นเสมือนญาตินะ ในพระพุทธศาสนาต้านระบุไว้มีสองประเภทนะ ญาติมีสองประเภทนะ มีสองประเภทหยังพ่องตุ๊ หนึ่ง ญาติโดยสายโลหิต ก็คือเกิดออกท้องเดียวกั๋นกั๋นมาอะนะ อันนี้สายโลหิตโด เป๋นปี้เป๋นน้องกั๋นแต๊ เป๋นปี้อ้ายตายโหกั๋น แล้วก็สอง ญาติโดยธรรม นี่ ญาติโดยธรรมนี่ก็อย่างนึ่งนะ ดังตี้ต้านกล่าวไว้ในพระธรรมว่านะ ธรรม ความบ่มีโรค เป๋นลาภอันประเสริฐอย่างยิ่งเด้อ เฮามีโรคภัยไข้เจ็บเนี่ยหลงเอ้ย มันเหลือเปิ้นถูกหวยรางวัลที่หนึ่งก่อนจะบอกหื้อนะ คันเฮาไปตี้ไหนอะ ตั้งแต่ 60 70 80 ยังเป๋นหยังได้ปั่นรถได้อยู่อะ มันเป๋นบุญโดนะ บางพ่องนี่ปวด 40 50 เตียวนี่ปั๊มเป๊อะปั๊มเป๊อะ พอยังเป็ดเหตุ ว่าได้ตั๋วเก่าอะ เตียวเนี่ยลุกก็โอย นั่งก็โอยนี่ อย่างตุ๊ลุงอะ ตุ๊ลุงนี่ลุกว่าอยู่เฮ้ยอั้นตุ๊ ก็มันเอากุ่นลุกก่อนเนี่ย ตะลุกนี่เนาะ ใช่ไหม เอาไปตี้ไหนอะ อันนั่งตังใต้ไว้นะ เดี๋ยวนะ เน้น เอาตุ๊ลุง เอาลุกก่อน เปิ้นว่า ความไม่มีโรคภัยไข้เจ็บเป๋นลาภอย่างยิ่งนะ คือว่าเฮาบ่เจ็บเป๋นหยังอะเนาะ บางพ่องนี่เปิ้นมีเงินมีคำ บ่ฮู้ มีข้าวของเงินทองสัมปติอาโลอาโตน อาโลอาโตนก็หมายถึงว่ามีปะเลอะเปื้อนะ มีมากมายนะ แต่ว่าสังขารไม่เอื้อนะ 3 วันดี 4 วันเมย 3 วัน 7 วันหมอฮ้องนัดไปกำนึ่งนี่นะ ก็มันไปสมบูรณ์ได้อย่างใด ศรัทธามีเงินมีคำ เฮาก็บ่ได้ไปไหนอะเนาะ ก็บ่สมบูรณ์ แล้วก็ความรู้จักพอเป็นทรัพย์อย่างยิ่งนะ หมายความว่าฮู้จักปออะนะ เพียงพอ ก็คือเป๋นทรัพย์อย่างยิ่งเนอะ เฮาฮู้จักปอนะหลวงนะ คันเฮาบ่ปอนะ เฮาตุ๊กข์ตลอดวะ เปิ้นว่านะ อย่างว่า เฮาไปตี้ไหนก็ต๋าม แต่ตุ๊ลุงอย่าว่าไปเสี่ยงโจคอะ อย่าไปแตงหวยแตงเบอร์นะ หมายความว่าตุ๊ลุงไปกิ๋นสลากเนี่ย เปิ้นเอาใส่บาตรมาตวยมุนเนี่ย เปิ้นปันมุนนี่นะ เป๋นเบอร์เป๋นเบอร์ละ แล้วก็เปิ้นหื้อจับสลากตั้งแต่ตุ๊ไปเถิงเณรน่ะ สัก 10 ป๋ายเนี่ย รอบแรกบ่ได้สักละ เป๋นเบอร์ 0 ว่ะ อันนี้เป๋นสลากโจคนะ ก็เดินไปหาเณร ปะโถ เณร แล้วปะโถเฮโลกั๋น ปะโถ มันโจคดีเนาะเณรน่ะ อันนั้นมันยังอยู่ แหมรอบนึ่ง แหมรอบนึ่ง โจคไปโจคไป ตุ๊ลุงก็เตผ่อเป่าแถมแล้ว ได้เลข 0 เณรได้แถม เอ๊ะ มันโจคใผมันแต๊ๆ เนาะ เนี่ย วันนี้นะศรัทธา เฮาฮู้จักความพอเพียงเป็นทรัพย์อย่างยิ่ง แล้วก็ความสนิทสนมเป็นญาติอย่างยิ่ง วิสาสะปรมาญาติ ความคุ้นเคย หรือว่าเป๋นญาติอย่างยิ่งเนอะ นะ และนิพพานเป็นสุขอย่างยิ่ง นี่ศรัทธาญาติโยมตังหลายนะ เปิ้นก็ว่าสงเคราะห์ญาตินั้นก็เป๋นมงคลนะ แม้แต่พระพุทธองค์ยังอันทรงบำเพ็ญ เปิ้นเรียกว่า ญาตัตถจริยา ซึ่งก็แปลความว่า ก๋านบำเพ็ญประโยชน์แก่ปวงญาติ ปวงญาติ ปี้สายปี้สายน้องเฮาเนี่ย เป๋นโอกาสแห่งก๋านตอบแตนพระคุณ และก็เกื้อกูลกั๋นในหมู่ปี้น้องนะ เขาตุ๊กข์เขาถ่องมา เขาจักน้ำเถิงหลัง มาหา เอาหื้อไป อันนั้นเรียกว่าสงเคราะห์ญาติ เป๋นเหตุแห่งความสุขเนอะ นะ พัฒนาสถาพรของตระกูลวงศาของเฮา นี่ ใผตี้โลมกั๋นเป๋นก๋อนะ เป๋นก๋อ บ่ใจ้ก๋อไผ่นะ เป๋นโลมกั๋นเป๋นเก๊าเป๋นก๋อนะ บ่ใจ้นะ สามารถพลังนะ สามารถรวมพลังกั๋น ต้านทานพายุใหญ่ได้ฉันใดนะ ตระกูลวงศาเฮาก็เหมือนกั๋นเนอะ ตี้สามัคคีกั๋นนี่นะ ปรองดองฮักใค่นะ ฮักกั๋นเป๋นญาติปี้น้องกั๋นเนี่ย ก็จะเกื้อกูลกั๋นนะ เกื้อกูลกั๋น แล้วก็มีความเข้มแข็ง มั่นคง มั่งคั่ง ฉันนั้น นี่ อันนี้นะ สงเคราะห์ญาติเนอะ อันนี้หมวดสงเคราะห์ญาติ ต่อไปเป๋นหยัง เปิ้นเรียกว่า การงานอันไม่มีโทษ นี่ เฮาได้เยียะก๋านเยียะงานอันมีโต้ษอะนะ บางคนนี่เปิ้นเก็บของเก่าไปขาย ถือว่าอาชีพตี้มันต่ำต้อยเหลือเกิน แต่ว่าเป๋นอาชีพตี้สุจริตเนอะ ศรัทธาเนอะ ไปเก็บโขดเก็บหยังของก๊าของเก่า ปะโธ่ ได้กำไรดีเหลือหยังเกินแล้วนั่นเนาะ แล้วเดินเข้าวัดเข้าวาเนี่ย ตุ๊ลุง อันนี้อันใจ๊บ่ได้แล้วกั๋นนะ ผมขอหน่อยนะ ผมซื้อหน่อยนะ ผมขอซื้อหน่อย ปู๋จาหน่อยอะ เอา อาจารย์ตัง เอา 5 บาท ใค่น้อยไหมกะ เอา 5 บาทนี่ ปะโธ่ แล้วเดี๋ยวมีหั้นเตื้อน่ะ ลอนแล่นเข้ามาตางหลังอะ ลิ่นสายยางเฮาจะดีอะ เอาไปหมดนี่ แหม มันจี้ดู สุมาเนี่ย ตี้เปิ้นนั่นนี่นะ ตี้อื่นปู๊นนะ บ่ใจ้บ้านเฮา อันนี้เรียกว่าก๋านงานอันทำเกิดไม่มีโทษ ก็หมายถึงว่าก๋านถืออุโบสถศีลปี้ ฮักษาศีลอุโบสถศีล 8 และก็ก๋านบำเพ็ญสาธารณประโยชน์ เช่น ปลูกเก๊าไม้หื้อร่มรื่น นี่ ก๋านซ่อมแซมสะพานตี้เปิ้นเตียวข้ามน้ำ นี่ รวมไปเถิงมีจิตอาสา เบิกบานในก๋านฮับใจ๊เปื้อนมนุษย์ เป๋นต้น นี่ ก๋านเฮาไปจ้วยเปิ้นมันโม่นนะ ศรัทธาญาติโยมหลาย ไปตี้ไหนก็หันเปิ้นกิ๋นเปิ้นตานเนี่ย มันโม่นอกโม่นใจ๋ ปีติเกิดขึ้นกับเปิ้นอะนะ แล้วตั๋วตาน โอ้ ก็ตานนะกะ ก็เปิ้นมีนัก เปิ้นก็ฮอมนัก เฮามีน้อยก็ต๋ามบ่าต๋ามแฮงเฮา แต่ไปเหเปิ้นเน่อ ตุ๊ลุงตึงว่านี่ก็เปิ้นตานหมื่นเนาะ อย่าฮอมปัน ก็เปิ้นตานปัน เฮาก็อย่าตานร้อย สมมุติว่าเปิ้นตาน 100 ใส่ 20 เนาะ ไปต๋ามมาตรฐาน สุมาเน่อ อ้ าว แล้วก็ก๋านสมาทานอุโบสถศีล เป๋นมงคล เพราะเป๋นก๋านฝึกฝนตนในธรรมจั้นสูงเน่อ ธรรมของศีลอุโบสถนี่นะ เปิ้นบ่ได้กิ๋นข้าวแลงดูเนาะ ส่วนก๋านมีจิตอาสานี่ เปิ้นเรียกว่าไวยาวัจจมัย ขวนขวายอะนะ ขวนขวาย ขวนขวายในก๋านจัดก๋านจัดงาน มีก๋านมีงานก็ อันบ่มีโต้ษจ้วยกั๋น อย่างเปิ้นจะมีก๋านมีงาน อย่างว่าเนี่ย โอ้ ตั้งวามาแล้ว เปิ้นมากางเต็นท์กางสังกั๋นนะ ป้อบ้านแม่บ้าน คนเฒ่าคนแก่ก็มาแป๋งเอี้ยนะ มาเรียกว่าไวยาวัจจะมาจ้วยกั๋นขวนขวาย ตั้งโต๊ะตั้งเต็นท์ตั้งโฮงตานกั๋นเนี่ยนะ ศรัทธาญาติโยมตังหลายเนาะ เรียกว่าผ่อหื้อจีวิตของเฮานี่มีคุณค่า ได้จ้วยเหลือเฟือฟายปี้น้องจาวบ้าน เป๋นตี้น่าสรรเสริญเยินยอ แล้วก็เจริญต๋ามรอยต๋าม คู่ควรแก่ก๋านจ๋ารึกจ๋ำไว้นึกเถิง นี่ แล้วก็เปิ้นยังว่าเน่อ ลองนึกเถิงบุญคุณต่อไปนี้ดูเถิด เปิ้นว่าอันนี้ตางเมืองนอกเปิ้นเน่อ แม่ชีเทเรซา แม่ชีเทเรซา อุทิศต๋นจ้วยคนยากจ๋นมามากมาย นับบ่ถ้วนนะ ทำหื้อต้านก๋ายเป๋นสัญลักษณ์แห่งความเมตตาอาทร นี่ แล้วก็ตี้สัมผัสได้ในโลกนั้นก็คือ มาลาลา ยูซาฟไฟ เนี่ย ยูซาฟไฟ ยูซาฟไฟ ผมยูซาฟไฟก็ฮะ เป๋นเด็กหญิงตี้ว่าเป๋นจาวปากีสถาน สัมผัสได้ในโลกนี้นะ เปิ้นเรียกว่าเป๋นจาวปากีสถาน อายุเพียง 16 ปี๋อะ ศรัทธานะ เธอเป็นเด็กหญิงที่มีอายุน้อยที่สุดที่ได้รับรางวัลโนเบลสาขาสันติภาพ เมื่อปี๋ 2557 เนี่ย ศรัทธา เนื่องจากว่าเธอนี่อุทิศตน อุทิศตนเรียกว่าไวยาวัจจมัย ไวยาวัจจมัยก็จ้วยขวนขวายนะ จ้วยเหลือ ชนิดตี้ว่าต้องวางชีวิตเป๋นเดิมพันดู เธอจึงเปื้อเรียกร้องสิทธิเสรีภาพในการศึกษาแก่เด็กและก็เยาวชนทั่วโลกดู เฮีย ศรัทธาญาติโยมเนาะ แล้วก็เปิ้นว่าคนตี้มีจีวิตอยู่เปื้อยังประโยชน์สุขแก่มวลมนุษยชาตินั้น เป๋นคนตี้ใจ๊จีวิตคุ้มค่า จีวิตของเขาบ่มีกำว่าสูญเปล่าหรือว่าสูญโยเน่อ นี่นะ ศรัทธาญาติโยม แล้วเฮาต้องจ้วยเหลือเฟือฟายกั๋น ศรัทธา คนเฮาอยู่ในกั๋น อยู่ด้วยกั๋นสามคน เปิ้นเรียกว่าสังคมแล้วเนาะนะ อยู่คนเดียวเปิ้นเรียกบุคคลนะ ตั๋วเปล่าเปลี่ยวเดียวดาย เฮาอยู่ด้วยเปิ้นก็สนองเนาะ สนองงานเปิ้น อยู่กับปี้น้องจาวบ้านนะ เปิ้นจ้วยเหลือเฟือฟายกั๋น เฮาก็จ้วยกั๋นไป ศรัทธาญาติโยมตังหลายเอ๋ย จ้วยกั๋นไป แล้วก็อันนี้แถมหมวดนึ่งเน่อ ศรัทธา การงดเว้นจากบาป นี่ การงดเว้นจากบาป บาปหมายถึงหยังหลวง บาปหมายถึงความชั่วนะ บุญก็หมายถึงความดี บาปเป๋นตี้มาของตุ๊กข์ นี่ บุญเป๋นตี้มาแห่งสุข แล้วก็บาปเมื่อเฮาทำแล้ว ทำลายคุณภาพชีวิตเฮา บุญลอ ก๋านเฮาทำแล้วก็เพิ่มคุณภาพชีวิต ก๋านได้ทำบุญอย่างตุ๊ลุงว่าเนี่ย มันเกิดปีติยินดีนะ เกิดว่า โอ้ เฮาไปผ่อเปิ้นกิ๋นเปิ้นตานเนาะ โดยเฉพาะก่อนตี้เฮาไปตานต่างบ้านเนี่ย มันปีติอย่างใดหมดอะ ศรัทธาญาติโยม ว่าบ้านเปิ้นเมืองเปิ้นอะ หันเปิ้นตานก็เป๋นดีอกดีใจ๋ เฮาก็ตานไป มันลู่กิ๋นลู่ตาน บางคนขี้จิ๊นะ ศรัทธา หันเปิ้นตานก็ใจ๋ขึ้นอะ ก็จกตานไว้อะ อย่างตุ๊ลุง บ่ใจ้ ตุ๊ลุงนี่หาตานตลอดกั๋น อ้าว บาปเป๋นก๋านสู่นรก เป๋นตางสู่นรกนะ บุญเป๋นตางหนตางขึ้นสู่สวรรค์ นี่ บาปเป๋นรากฐานของความเสื่อม บุญเป๋นรากฐานแห่งความเจริญก้าวหน้าเน่อ ศรัทธาญาติโยมตังหลาย เมื่อว่าเฮาเถิงความแตกต่างของบาปแล้วก็บุญอย่างนี้แล้ว ผู้ตี้มีปัญญาพึงหันหน้าเข้ามาตางบุญเน่อ หันหลังไปตางบาปเน่อหลวงเน่อ นะ หันหลังไปตางบาป แล้วก็ดังตี้พระพุทธองค์ พระพุทธเจ้าได้ตรัสไว้เป๋นโอวาทอะนะ เปิ้นว่าบาปทุกชนิด อุปมาดั่งอสรพิษตี้ร้ายที่สุดนะ คืออสรพิษนี่มีหยังพ่อง ก็มีงูเงี้ยวเขี้ยวขอเนี่ยกะ ศรัทธา งูนะ ถึงแม้ว่าตั๋วน้อยก็ต๋าม บ่ว่ามันมีปิ๊ด มันมีพิษรุนแรงนะ จะแคบแมงป่องนี่ก็เหมือนกันนะหลวง จะแคบแมงป่องเนี่ย ตัวน้อยๆ นั่นน่ะเน็ตนะ อันตุ๊ลุงก็มาเจอเตอเนาะ ตอนนั้นเปิ้นเตโฮงเนาะ เปิ้นเตโฮง ว่าตุ๊ลุงว่าหยังก่อ ว่าตุ๊ลุงว่า สเตย์โฮมเนี่ย สเตย์โฮม เปิ้นโทรมาหลังไมค์ ไผว่าชักเตอร์ตุ๊ลุง เปิ้นว่าโฮมสเตย์ สเตย์โฮมอ่ะ มันลืมไว้ มันว่าปีน มีอันเติงอ่ะ เปิ้นนั้นเนี่ยกะ เปิ้นเตโฮงนะ ก็ไปปึด อันนี้กะ ไปปึดไม้ เปิ้นเดินจ๊าด อันนี้ โอ้โธ่ ปิ้นว่าแมงป่องว่า ต้มงอกล่องงองละนะ ต้มปอใหญ่ ปอโตปอดี เปิ้นมีคาถาเนาะ คุณนะ เปิ้นมีคาถา เปิ้น ปอโต เปิ้นนะ เป่าใส่มือแล้วก็หูด หูดตั้งเก้าแขนว่าหูดเป่าฟ้า ว่าฟ้าก็เดี๋ยวหายเลย ปอโธ่ เป็นอย่างอี้ ดูคาถาเนี่ยนะ อันนี้ก็ถึงไหนอะตุ๊ เปิ้นว่าบาปทุกชนิด อุปมาดั่งอสรพิษที่สุดร้ายเนี่ย เปิ้นว่าจับหัวจับหาง อาจวางวาย จับหัวจับหางอาจจะวางวาย ทุกข์ปางตายเพราะพิษงูที่ชูคอ ความจริงเปิ้นเป็นก้อนนะ ตุ๊ลุงเลยเอาอังเปิ้นมาก้อนลุหมดน่ะ แน่ กินข้าวอิ่มๆ นะหลวงเนอะ ต้องเกรงใจกินไป อันนี้ก็แถมโหมดนึงนะหลวงเนอะ แถมโหมดนึง อันกำว่าอันตุ๊ลุง อันตุ๊ลุงว่าหลวงหลวงนั้นมันหมายความว่าอย่างไร เขาก็ฮู้จักเหมือนกันนี่ ยองเปิ้นว่าเอ้นี่ กับปอหลวงก็ปอหลวง แม่หลวงก็ว่าแม่หลวง อย่างกับคนเฒ่านี่นะ หลวงหลวง เอาอันนี้มาให้กำละ หลวงหลวงเม่งไม่เออ อ่ะ หมายความว่าหลวงนี่เป็นกำกลางกลางนะ ปอหลวงก็ได้ แม่หลวงก็ได้ แล้วตุ๊ลุงว่าเอากำเดียว หลวงหลวงนะ เข้าใจอะหลวง เนี่ย เข้าใจอะหลวง สำหรับในการสำรวมในการดื่มน้ำเมา ไออื้อมาแล้ว อันนี้นะ โหมดสุราเนอะ ศรัทธาลองฟังว่าเนอะ มันจะว่าไผนะ ใครมาก็กินไป ไปปิ้นจังก็ ฆ่าแม่น้ำลายอ่ะ เปิ้นว่า สำรวมจากการดื่มน้ำเมา นี่ เปิ้นว่านะ บางพองนี่มันมีหลายอย่างโด พองก็กินแล้ว โอ้โห อู่นี่ฮักไหม้ตัวมันแตนน่ะ เวลาอันน้ำมันนั้น มันเข้าท้องได้นะ มันยังอาบ มันยังหล่อลุงคอได้นะ นิ่มเนี่ย ปวดหัว ไอ้จี้ตาผมแผบอ่ะ นะ กันใส่ไปสักสองท้องสามท้องเอาล่ะ ปิ้นตีน ปิ้นมือเลย อู่ปิ้นจ๊ะ ปิ้นหนะ ปิ้นน้ำ ปิ้นทำมาวะ ฮะ ฮักไหม้ตัวปอมแตน ปอมได้อู่อะ มันอู่คนเดียวอะ มันเมาหมดอะ ปิ้นว่า น้ำไอ้อื้อนี่เหล้านี่ หดต่อต่อโต้งได้ บางพองกับปวดโต้ มันมีหลายอย่างนะ มันน้ำ มันบอกว่า เป็นน้ำ มีวิญญาณนก หลายๆ นก นกกระจอกก็อู่แล้ว อู่แหมแล้ว คืนฮุงมาถึงอู่ขนาดนะ อีกครั้งว่าเหมือนกันอ่ะ เอายาตั้งเอาไปถึง 300 อ่ะ ไม่ใช่เล่มเดียวอ่ะ มันยังหูดอ่ะ วันพุกเจ้าเปิ้นถามว่า มึงอู่เนี่ย มึงหูมันขึ้นแล้วน่ะ หูสักอย่างวะ หลับเป็นตายวะ ดู แล้วมันเอาปากนั้นมาหวาน ชมมาเนี่ย แล้วก็การสำรวมในการดื่มน้ำเมา ไอ้อือ ตุ๊ลุงว่าใส่ว่าไอ้อือหรอก ไอ้หน้าแงนมันก็ไอ้อือก็ไอ้น่ะ ไอ้ทางเมืองฝางเปิ้นว่าไอ้เวิง ไอ้เวิง ก็หาเวิงแต๊กันนะ มันเมามาบ่รู้ตูเฮิรนเวิงหมดน่ะ หมายถึงการงดเว้นการดื่มสุราเมรัยนะ สุราและเมรัยนี่ ตันหมายถึงเครื่องดองของเมา 10 ชนิดกันดังนี้เนาะ 10 อย่างนะ ดังนี้ลงเนอะ ฟังเนอะ หนึ่ง สุราทำจากแป้ง แป้งเหล้านั่นไง หลวงฮู้จักกับแป้งอะ สอง สุราทำจากขนม อันนี้ฮู้จักเนอะ สาม สุราทำจากข้าวสุกเนี่ย เอาข้าวสุกไปหมักอะ อย่ามันเป็นอันน้ำอมฤตของพระฤาษีดู แล้วก็สี่ สุราทำจากเชื้อเนี่ย ใส่เจื้อมัน เจื้อมันนะ ห้า สุราผสมปรุงสุราเนี่ย หก สุรา เรียกว่าน้ำดองดอกไม้ มันเป็นหยังเนี่ย น้ำดองดอกไม้ มันเป็นหยังคนเด้อ แล้วก็เจ็ด น้ำดองผลไม้นี่ แปด น้ำดองน้ำหวาน เก้า น้ำดองน้ำอ้อย 10 สุดท้าย น้ำดองผสมเครื่องปรุงเมรัยนี่ แล้วก็ ทั้งสุราและก็น้ำเมา แล้วก็สุราแล้วก็ไอ้อือ เป็น หรือว่าคือน้ำหมักเนอะ น้ำหมัก ตี้กล่าวมานี่นะ เป๋นตี้ตั้งแห่งความประมาทเนอะ นะ ขาดสติก็มันได้ตี้มานะ มันบิดรถเนี่ย โอ้โห เอาจุนตึกอะ นะ ไปตวยมันแต่นะ เปิ้นหื้อไผแซง มันแซงหมดอะ ขาดสติสัมปชัญญะเนอะ เป๋นเหตุหื้อแห่งหายนะมาหลายประก๋านนะ ก๋านดื่มสุราเมรัยมีโต้ษหกสถาน ได้แก่หยัง หนึ่ง ทรัพย์หมดไปเห็นทันตา สอง เป๋นตี้มาของก๋านวิวาท แต่กะมันผิดกั๋นโด เหล้าก็เหล้าฮ้า เฮินก็เฮินฮ้า ของแก้มก็ฮ้า ว่าตี๋ฮ้ามา กิ๋นแล้วเมาแล้วมาลุ่มตี๋ฮ้า ข้อตี้สามลง เดี๋ยวเอาใหม่ เอาใหม่ เป๋นก้อนหน่อยนี่นะ เป๋นก้อน เปิ้นว่า ข้อตี้หนึ่ง ทรัพย์หมดไปเห็นทันตา สอง เป๋นตี้มาของก๋านวิวาท สาม ร่างกายอาพาธด้วยโรคภัย นี่ สี่ ชื่อเสียงฟุ้งไปในทิศทั้งสี่ ห้า ไม่มีความละอาย หก ปัญญาเสื่อมสลายคลายแหลมคม นี่ มีหกอย่างนะ เอ๊ะ คำกลอนมันมีกำเลยนะ ตุ๊ลุงลองกึ๊ดผ่อก่อนเนอะ อันสุราเมรัยภัยเสพติด พาชีวิตมืดมนจนฉิบหาย หนึ่ง สินทรัพย์ของตนนั้นพลันวอดวาย สอง อาจตายด้วยทะเลาะเพราะความเมา สาม เจ็บป่วยด้วยโรคาพยาธิ สี่ ถูกตำหนินินทาพาอับเฉา ห้า หน้าด้านหนักหนาเวลาเมา หก โง่เขลาปัญญาหด หมดสิ้นเอ่ย นี่ แล้วทำบทหนึ่งนะ ทำบท อันสุราเมรัยใช่น้ำเปล่า อย่ามัวเมาดื่มเล่นเช่นน้ำฝน ไม่ว่าเหล้าหรือเบียร์พาเสียคน ประสบผลกับความชั่วมัวหมองใจ นี่ หมดค่าเหล้าเท่าไรไม่เคยหวั่น รอถึงวันชีพดับเพราะตับแข็ง หากวันไหนไม่ได้กินแทบสิ้นแรง คอทองแดงอย่างฉันรอวันตาย สุมาเนอะ ไผมักก็กิ๋นไป แต่ว่ากิ๋นมากพอสมควร เอาเป๋นกระใสน่ะเนอะ เนอะ ไปเอาจนว่าบทโล เอาเอ๋น้อยเดี๋ยวเอามอกจ๋ำหน้าเจ้าหนี้มันได้ ใค่แก่ไปก็หาเนาะ จ๋ำหน้าเจ้าหนี้มันได้นี่ใค่แก่ เอามีมันหน่อยเนอะ ซะนะเนอะ มีแถมอยู่เรื่องสุรา สุรา สุรานี่มันเป๋นพรานโด พรานจื้อว่าสุระ สุระเนี่ยมันเป๋นจื้อนายสุระ มันไปหันอันนี้กะ มันไปหันอัน โอ้ สัตว์สิงหิ่งห้อยลิก เว้ย วอกกางนางนี ก็กิ๋นน้ำเนี่ยฮะ มันยังว่าบ่ต้องติ่นโยงติ่นหยัง เพราะเมาขาไปขาเป เนี่ย เป๋นว่ามันมากิ๋นน้ำหมักของพระฤาษีอะ พระฤาษีเปิ้นเอาอันขิงข่าจักไคร้กะตีปีพริกน้อย เนี่ย เอาไว้ เอาข้าวสุกไปตากแห้ง เพราะว่าฝนตกมากะเนาะ มันเกิดความมักอะ มันก็กลายเป๋นน้ำอมฤตอะ ปวดตัวกิ๋นแล้วนี่ ปวดตัววอกกางนางนี ติ่นเต๊อะ ติ่นเต๊อะ ก็มากิ๋นละ ปวดตัว มันเมาตัว สิงโตกะ หยังกะ แม่อีลาปวด กิ๋นแล้วนี่ ปวดตัว อีวอกตัวหนึ่งนี่ ปวดตัว มันคึกคืนอย่างได้ มันน้อยอีลิงนั่นน่ะ กำไม้ยาวมากว่าเนี่ย กำไม้แตงปิ้น ปิ้นนักร้อง ปิ้นนักร้อง โฟลีโฟลีโฟลี ฮ้องเพลงว่ะ ย่าน อ้าว ย่ำจบเด้อลงเด้อ น้ำอมฤตของพระฤาษี ในปัจจุบันนี่นะ กำว่าสุราเมรัย ควรหมายรวมถึงยาเสพติดทุกชนิดตวยนะลงเด้อ นะ ตี้มันบั่นทอนสติสัมปชัญญะลูกหลานเฮาเนี่ยนะ เอ้ย และก็เป๋นอันตรายต่อชีวิตตวย เพราะเจตนารมณ์ของมงคลข้อนี้นะ ท่านมุ่งหมายเอาก๋านตี้สุราและเมรัยเป๋นตี้ตั้งแห่งความประมาทขาดสติ เป๋นสำคัญเนอะ และก็ยาเสพติดนี่นะ ทุกชนิดเป๋นอันตรายต่อสติ และก็เป๋นเหตุแห่งความประมาทโดยตรงนะ ไผเสพเข้าไปติดเข้าไปแล้ว สติสัมปชัญญะก็จะหายไป บาปบ่มี บุญบ่มี ปอบ่มี แม่บ่มี นะ มันดื่มฮู้จักไผอะ ไอ้นี่ใจ้ฮาแล้วนี่ คนตี้ดีก็ก๋ายเป๋นคนวิกลจริต คนตี้มันดีก็ก๋ายเป๋นคนโควิด บ่ใจ้ บ่ใจ้ อันวิกลจริต เสียเงิน เสียสุขภาพ เสียจื่อ เสียเสียง เสียอนาคตะ อนาคต หรือว่าแม้ว่าเสียกระทั่งชีวิตนี่ แล้วก็ยาเสพติดทุกชนิดเปิ้นจึงเป๋นต้องห้าม เป๋นสิ่งตี้ต้องห้าม เช่นเดียวกับสุราและเมรัย จบ ศรัทธาญาติโยมตังหลาย นี่ อันนี้มาเล่าสู่จู้กั๋นฟัง ใจ้ว่าของใผนะโยมเน่อ เต๊อะ ไอ้ว่าบ่ได้ย้ำงอนตุ๊กอะ ฮะ ไอ้ย้ำงอน เฮ้ย ว่าอ่านะเฮ้ย มันป่นไผป่นมันเฮ้ยนะเฮ้ย ป่นตุ๊กแล้ว อ่ะ ต่อไปจะเล่านิทานเท่านั้นเนี่ย มีนิทานแถมน้ำเหลืองนะโยมนะ นะ มีนิทาน นิแปลว่าไม่นะ นิระ นี่ของ แต่ว่าอันนี้มาจากในธรรมนะ ศรัทธานะ เรียกว่า บ่ฮับปอนน่ะนะ ตุ๊ลุงจะเอาปอนเหรอเนอะ แล้วบ่ฮับปอนน่ะ หมายถึงว่าอย่างไรนะ ไม่รับพร เรียกว่า อกิตติชาดก วงเล็บ ไม่รับพร เนี่ย ก็ ณ เชตวันวิหาร พระพุทธเจ้าตรัสชาดกเรื่องนี้เปื้อสอนการอยู่อย่างสันโดษ บ่ฟุ้งซ่าน แก่อุบาสกคนหนึ่ง มีใจความว่าเนอะ ในอดีตนะ พระพุทธเจ้าของเฮาเนี่ยเสวยพระชาติเป๋นพราหมณ์นะ ตี้มั่งคั่งโดยทรัพย์สินเงินทองแก้วแหวนแสนกู้สิ่งกู้อย่างนะ มีหมดอะนะ เป๋นอัน เป๋นพราหมณ์ เป๋นพราหมณ์ บ่ใจ้พระราชานะ เสวยพระชาติเป๋นพราหมณ์ตี้มั่งคั่ง เป๋นเศรษฐีคนหนึ่งนะ แล้วก็เจริญวัยไปด้วยการ แล้วก็เจริญวัย ได้ไปเฮียน เฮียนนั้นวิชาความฮู้ตี้เมืองตักกศิลานะ ตักกศิลาเนี่ยเมื่อก่อนนี่ดังนะ ศรัทธานะ เมืองจีนปู้น เฮ้อ ไปแม่นนำใด เปิ้นอยู่ปู้นน่ะ อินเดียว่าเนาะ ตักกศิลาเนี่ย จุนแตกฉานเนอะ จุนได้รับขนานนามว่า อกิตติบัณฑิตนะ ต่อมาบิดาเนอะ บิดามารดา คือป้อแม่เปิ้นสิ้นอายุไป คือล้มหายตายจากไป อกิตติชาดกเนี่ยก็เลยมาตัดสินใจว่า บ่าเดี่ยวนี้ป้อเฮาก็มีละ แม่เฮาก็มีละ เฮาหมดห่วงละนะ เฮาจะสละสมบัติทั้งหมดนี่นะ เฮามีสมบัติมากมาย เฮาจะสละหมด เฮาจะอันไปบวช แน่ ไปบวชเป๋นพระฤๅษี นี่ จะสละเข้าของเงินทองสมบัติพัสถานทั้งหมดน่ะ หื้อน้อง น้องเปิ้นคือน้องสาวน่ะ มีจื่อว่ายศวดีนะ ยศวดี แต่ว่าน้องสาวของอันท่านนี่เปิ้นคือว่า กับบริวารก็กึ๊ดอย่างเดียวกันกับอ้ายนะ ก็จะออกบวชเช่นเดียวกัน จึงได้บริจาคทรัพย์แก่จาวบ้านจาวเมืองทั้งหมด โอ้โห เสียดายเนาะ บริจาคหื้อแก่จาวบ้านจาวเมือง กะเรียงแถวก็เข้ามา มาฮับสมบัติ อกิตตินี่เปิ้นก็ปิ๊ดปี้อ้ายไตโห เปิ้นเกรงว่า โอ้ ก๋านบวชกั๋นมามากมาย เป๋นหมู่เป๋นคณะอี้นะ จะบ่ทำหื้อจิตใจ๋ จะเสียสติ เสียสมาธินะ มันบ่ปีกวิเวกอะ มันคือมันหลายอะ อย่างเฮาไปนอนกั๋นหลายอะ ศรัทธาเนาะ มันมี อันนี้ยะ มันมีสมาธิ จึงได้แยกตั๋วออกไปนะ อกิตติชาดกนี่นะ คือเปิ้นจะออกตั๋วออก เมื่อบวชเป๋นฤๅษีแล้ว ก็ฉันเพียงมื้อเดียวนะ เพียงมื้อเดียว ข้าวแลงตึงกิ๋น แล้วก็ตั้งมั่นนะ บำเพ็ญเพียรต่อไป ในที่สุดก็สำเร็จฌานเนอะ จุนอันศีลของดาบสนั้นทำหื้อแตนบัลลังก์ศิลาอาสน์ของพระเจ้า ต้าวสักกะเทวราชนะ เปิ้นอยู่บนสวงสวรรค์ เอ๊ะ อันแตนบัลลังก์ก๋านของเฮาเนี่ย ตึงวันอ่อนนุ่มจะดีนะ เอ๊ะ วันนี้ยังแข็งกระด้างขึ้นมา ก็เลยส่องดูทิพย์เนตร ดูเหตุภัย ก็แจ้งใจในต้าวสักกะเทวราช ปิ๋นว่าพระฤๅษีนะ เปิ้นบำเพ็ญบารมีธรรมแก่กล้าลูเนี่ย ต้าวสักกะเทวราช จึงคิดจะไปทดสอบลองจิตลองใจ๋ว่านี่มีความแน่วแน่ก่อ ในศีลของดาบสเนี่ย เอ๊ะ จะลองไปทดสอบศีลของดาบสนี่ล่ะ มันมีความแน่วแน่ก่อ อี้นะ จึงได้จำแลงแปลงร่าง แปลงร่างกายเป๋นยาจกวนาภิภคคุณขอนี่ เปื้อจะมาขออาหารจากดาบส ดาบสเปิ้นมีใจ๋บุญสุนตานอยู่หั้นแล้วเนาะ ตานบารมีสร้างในการตาน ก็เลยดาบสก็เลยหื้ออาหารน่ะ หื้อแก่ยาจกนั่นน่ะ หื้อตึงวันตึงวัน ส่งผลหื้อดาบสน่ะก็ผอมลงผอมลง บ่ได้กิ๋นข้าว 7 วันน่ะนะ ก็เอาไปหื้อเปิ้นหมดนี่ ตั๋วเก่าบ่ได้กิ๋นน่ะ ท้าวสักกะเทวราชก็ยอมรับแล้วก็เลื่อมใสในตนโตของดาบส แล้วก็มอบปอน เอาปอนน่ะ ยะถาสัพพีน่ะ แต่ว่าพระดาบสนั่นน่ะ กล่าวว่าเฮาบ่ฮับปอนนะ เฮาบ่ฮับปอนจากท่านใดๆ ทั้งสิ้น ไอ้ดอก ยื้อหื้ออย่ามาฮับปอน หมายความว่าเปิ้นบำเพ็ญบารมีธรรมน่ะ หื้อแก่กล้า แล้วก็การฮับปอนน่ะจะเป๋นกิเลสนะหมอ อี้บ่ะ การเฮาฮับปอนนี่ก็จะเกิดกิเลส อันนี้ก็คือปอนตี้เฮาบ่ต้องก๋านนะ แต่ก็จะว่าเฮาย้อนศรัทธาเนาะ บางพ่องเนี่ยมาตานโก๊ะข้าวเนี่ย ตุ๊ลุง เอาปอนยาวๆ เน่อ นะ ตุ๊ลุงมันปอยาวเนาะ เอวังโหตุ ดีแล อาจารย์ในวันนี้ก็เป๋นวันดี หำไปอ่ะ ก่อนปอนยาวก็ ก่อนตี้มาตานน่ะ ก็บ่ต้องวางแดงปึ้งลึงอ่ะ หยัง อาหารน่ะกะ เปิ้นมาถวายเนาะ ก็ปันปอนไปแล้วก็ ปะโต้ เปิ้นซาบซึ้งใจ๋โด ปะโต้ วันนี้โชคดี ได้ปอนกับตุ๊ลุงนี่นะเนาะ หลังจากตี้ โอ้ ผ่อนาฬิกาปอจะหมดละ เดี๋ยวมโนฝอยไปทางอื่นนะตั๋ว มา เฮาบ่ฮับปอนหยังทั้งอย่างอ่ะ แล้วเฮาขออย่างหนึ่งได้เหรอนะ ท้าวสักกะเทวราช ขอหยัง ดาบสก็ขอว่า ตางนี้ไปนะ ท่านอย่ากลับมาตี้นี่อีกเน่อนะ จะไปมาแถมซ้ำ เพราะว่าการเอ่ยว่าจะเอาปอนเหนยนะ ทำหื้อเฮานี่เกิดกิเลส อันนี้ก็คือปอนตี้เฮาบ่ต้องก๋านนะ เปื้อเป๋นไปต๋ามคำขอ ท้าวสักกะเทวราชบ่มาอาสรมนั้นอีกเลย นี่ ในกาลต่อมาท้าวสักกะเทวราชนั้นก็คือพระอนุรุทธะ เนี่ย ส่วนดาบสนั้นก็คือเราตถาคตนั่นเอง ข้อคิดเรื่องนี้เปิ้นบอกว่า ผู้แน่วแน่ ผู้ที่แน่วแน่ในศีลย่อมจะบ่หวั่นไหวกับกิเลสทั้งปวง จบ ศรัทธาญาติโยมทั้งหลายนะ นี่ก็จบไป เดี๋ยวก่อน เดี๋ยวก่อน ตุ๊ลุงก็ต้องเกงไว้ก่อนนะ ขีดไว้ก่อน ไม่ก็ปากกาไม่ไหนเหรอ ขีดไว้ก่อน อันมันจะมาเล่าซ้ำนะ อันมันจะมาเล่าซ้ำ ตุ๊ลุงก็ขี้ลืมอะนะ ขี้ลืมเหมือนกัน เอาละเนาะ ศรัทธาญาติโยม ปวดตัวผ่อไปผ่อมา เหลือได้เวลา 3 นาที ตุ๊ลุงก็จะหยอบอย่างให้กันเนอะ แต่ว่าเนี่ยต้องขอขอบคุณทางสามเณรเอาลักษณ์ ปัญโญนันท์ ตี้เปิ้นมาเข้ารายการแตนสองต่อเนอะ แตนสองต่อคือท่านอาจารย์ท่านพระครูปริยัติชัยวัฒน์นะ เปิ้นจะมาแล้วก็เปิ้นบ่สะดวกจัด แล้วก็ท่านพระครูอภิวัฒนวิกรม ตุ๊ลุง แตน 2 วันเนอะ วันศุกร์กับวันพฤหัสกับวันศุกร์เอกะ แล้ววันศุกร์นั้นว่านี่ตุ๊ลุงไปปู้นโล ไปตวยเปิ้นน่ะ ไปฮอบุญงานศพปู้นปางไห้ปู้นนะ มาแตนก็เลยเมตตาธรรมอาจารย์ ท่านพระอาจารย์สามเณรเอาลักษณ์ เปิ้นก็แตนนะ แตนหื้อตุ๊ลุง แตนสองแจ้นว่าน่ะเนาะ ก็ขอบคุณทางสามเณรเอาลักษณ์ ปัญโญนันท์เนอะ ก็เดี๋ยวก็มาปะกันเนาะ ศรัทธาเนาะ หนาวเสียทีนา สายสุดนี้ก็ช่างสดสวย สวยดูช่างดา นี่เป็นว่าจะไปแต่ยาก แม้นใครไป จะหาบ่มีอยู่จา เมืองฟ้าที่นี้เป็นเมืองฟ้า ยังไปแค่ไปหน้า ฟ้า เมืองเหนือฝังใจบ่ลืม เสียงดัง สนใจตายาที่ไหนกัน อยู่ รู้จักอัตตา ตุ๊ลุงก็จะยอบยั้งแล้วก็ตังเวงป่าเป้าของป้อน้อยสุวรรณ เปิ้นก็จะเข้าข่าวจากกรมประชาสัมพันธ์ ตี้ตุ๊ลุงนี่ ตุ๊ลุงก็จะเปิดสวดธรรมจักรกัปปวัตนสูตรกั๋นต่อไป ก็เดี๋ยวมาปะกั๋นช่วงตี้สอง แล้วก็จะเปิดสายเน่อ เกียมว่าเน่อ 089 955 6506 เจริญปอน เอาแล้วศรัทธาญาติโยมตังหลาย มาปะกั๋นช่วงตี้สองสุดท้าย มาปบมาปะรายก๋านสาระธรรมยามค่ำ วันนี้มาตกมาแตนเปิ้นเน่อศรัทธา ต๋ามปกติก็จะเป๋นรายก๋านของอาจ๋ารย์พระครูอภิวัฒนวิกรม วันนี้ก็ตุ๊ลุงได้มาแตนเปิ้นก่อนเนาะ ศรัทธา เปิ้นบ่สะดวกจัด เพราะตุ๊ลุงก็อยู่เก๊าก้าง ก็เลยปฏิบัติหน้าตี้ไป เปิ้นมอบหมายถวายเวลา เสียดายเวลา เอาก็ส่งสัญญาณไปตาง หลายดอยนางแก้ว เวียงป่าเป้า ขอบคุณด้วยเนอะ สถานีวิทยุแม่ขจาร โมเดิร์นเรดิโอ ของป้อน้อยสุวรรณ คุณแม่อนง พรหมมินทร์ FM 94.50 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลขวงเปา FM 98.75 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง FM 106.50 เมกะเฮิรตซ์นะ วัดบุญญาวาสวิหาร นี่ ก็ฟังกันไปช่วงที่สอง ประกาศข่าวสารงานบุญสักหน่อย ศรัทธาญาติโยมทั้งหลายนะ ในวันพรุ่งนี้ก็มีงานบุญหลายตี้เนอะ วันวิสาขบูชาสำคัญอย่างไรนะ ซึ่งก็ทางองค์การสหประชาชาติเปิ้นประกาศรับรองว่าเป็นวันสำคัญสากลของโลกว่ะนะ ฮู้ทั่วถึงกันก็คือสิ่งมหัศจรรย์สามอย่าง คือเป็นวันประสูติ ตรัสรู้ และก็เสด็จดับขันธปรินิพพานขององค์พระสัมมาสัมพุทธเจ้านะ วันพุธนี้ก็กู้วัดอะเนอะ ศรัทธา วัดไผวัดมันก็ไปทำบุญตักบาตรกัน ไปหยาดน้ำ แล้วก็ไปเวียนเตียนกันเนอะ นะ ที่วัดเปิ้นมีประเพณีก็มีหลายตี้นะ บ่ว่าจะเป็นวัดพระธาตุหริภุญชัย วัดหลวงเวียงละปูนนะ คืนนี้ก็จะเป็นแหมคืนหนึ่งเนอะ แล้วก็พุธเจ้าก็เป็นวันแต๊เปิ้นละ แล้วก็วัดพระธาตุดอยสุเทพนะ วันนี้เปิ้นเตียวขึ้นดอยกันนะ แล้ววัดพระธาตุดอยน้อยนะ ที่ตุ๊ลุงอยู่เนี่ย วัดพระธาตุดอยน้อยพันปี วันพุธนี้ก็สืบชะตาด้วยเนอะ สืบชะตาหลวงพระสงฆ์พิธี 21 รูปเต่ากับคุณป่อ แล้วก็ยกยอดฉัตร วันพุธนี้ได้รับเกียรติจากคุณเชิดพงษ์ กิ่วแก้ว แล้วก็คุณแม่จันทร์ฟอง กิ่วแก้ว โดยเปิ้นจะมาร่วมสืบชะตา และมาอุ้มถาดลุงหอสรงน้ำโดยนะ แล้วก็มีวัดพุทธนิมิตร โดยอำเภอจอมทอง วัดสบเตี้ยนะ สบเตี้ยนี่เปิ้นก็มีซอโดยนะ จันติบจอมทองยังจะกะ แล้วก็มีวัดโขงเป๊า โขงเป๊านี่เปิ้นมีปอยหลวงเนอะ ตานโฮงหลวงโดยโขงเป๊านี่ก็วันนี้ก็ทึดๆ แล้วกะเนาะ แล้วก็วัดตาดหมื่นด้วยเนาะ วัดตาดหมื่นก็ปุ้น อยู่ตั้งจอมทองเหมือนกันนะ เหมือนวัดพระบาทย่างหวีดด้วยนะเนาะ ก็ไปกินไปตานกันนะ แต่เจ้าก็ได้รับสาย ว.13 โทรศัพท์เข้ามา 7 มิถุนาก็สรงน้ำพระธาตุ แล้วก็สืบชะตาหลวงแบบล้านนา ที่วัดดอนชื่นนะ ท่านพระครูมานัสสุทธิกร ฝากประกาศมาด้วยเนาะ นี่ก็เป็นข่าวสารงานบุญเล็กๆ น้อยๆ เพราะว่าเปิ้นจะมีพุกแล้วเนาะ เอานี่มาว่านำกำหนึ่งก่อน ศรัทธา เรื่องบุญ บุญ บุญ บ อุ บุ บุ ย บุญ บุญนี่เป๋นจะใด บุญคืออะไร นี่ บุญก็คือสิ่งที่เกิดขึ้นในดวงจิตดวงใจของเฮาเนอะ ศรัทธาญาติโยมทั้งหลาย เฮาจะต้องถึงบุญกู้กำอะ เวลาเกิดอุบัติเหตุก็ดี รถเผลอรถจุน เฮาบ่เป๋นหยังนะ แต่อุทานว่า โอ้ย นาบุญกูกันน่ะ นาบุญกูบ่เจ็บบ่เป๋น เอาอันสมอง เอาหัวไปน็อกกับปื้น เป๋นอันมันสมองไหลน่ะ เป๋นบุญกูแล้วนี่นะ จะต้องถึงบุญทันที สิ่งที่เกิดขึ้นกับจิตกับใจ แล้วก็เป๋นหื้อจิตใจของเฮาสะอาด ปราศจากความเศร้าหมอง ด้วยบุญ เป๋นบุญนี่นะ จิตใจของเฮาหมดใสไวยะ ปราศจากความโศกเศร้าเหงาหมองหยังขุ่นข้องหมองโม จิตใจของเฮามีความปีติยินดีภูมิอกภูมิใจ ดังนั้นก็การที่เฮาได้ทำบุญ เฮาได้ทำบุญแล้วนะ ก็ต้องทำจิตใจบ่หื้อเศร้าหมอง ถ้าจิตเฮาเศร้าหมองไปแล้วก็จะเป๋นเหตุหื้อไปสู่ทุกขตินะ ทุกขติก็คือตี้บ่ดีอะนะ ก็คือการทำคุณงามความดี กรรมดี หรือว่ากุศลกรรมนั่นเองนะ เมื่อเฮาทำแล้วนะ ก็มีจิตใจความปีติยินดี ดีใจ ภูมิใจ อิ่มเอิบใจ เบิกบานจิตใจ มีจิตใจระรื่นบันเทิง บันเทิงในบุญนะ และนี่ก็คือบุญ จิตใจจึงเป๋นสิ่งที่สำคัญในที่สุดของชีวิตเนอะ เพราะว่าจิตเป๋นนาย กายเป๋นบ่าว กายเฮานี่เป๋นทาสฮับใจ๊ใจโด ใจว่า วันนี้ไปเนอะนะ กายนี่จะใค่ไปเตื้อนะ อย่าไปวันนี้ อย่าไปนะ แต่ใจมันบ่ไปอะ มันก็เลยบ่ไปเนาะ เดี๋ยวนี้เขาใจ๊ลบแล้วนะ เปิ้นมาตวยอันนี้วะ ใจเป๋นนาย กายเป๋นบ่าวนะ ใจ๋นี่เป๋นประธานนะ แล้วก็ใจ๋เฮาเบิกบานนะ ใจ๋เบิกบานแล้ว นั่นแหละก็คือบุญ จิตจึงเป๋นสิ่งตี้สำคัญตี้สุดของชีวิต จิตมีอิทธิพลมากมายนะ มีอำนาจมาก มีอำนาจในการกระทำทุกสิ่งทุกอย่าง สั่งสมกรรมและก็กิเลสนะ เป๋นต้นเหตุหื้อการทำบุญ ทำบุญแล้วก็ทำบาปเนี่ย หื้อเป๋นไป เปิ้นว่า หื้อเป๋น หื้อต๋าย หรือเฉยๆ ฮักษาผลประโยชน์ของกรรมและก็กิเลส บ่หื้อมันสูญหายนะ หื้อมันสูญหายไปในแม้แต่น้อยนะ ทั้งกรรมดีและกรรมชั่ว คือกุศลกรรมและอกุศลกรรม แม้จะผ่านไปกี่ภพกี่ชาติ ก็ยังหื้อผลเนอะนะ กรรมก็เหมือนกั๋นแหละ เฮาทำไว้ กรรมเนี่ยมันบ่ลืมเจ้าดอกนะ เฮาทำดีมา บุญก็เหมือนกั๋นแหละนะ มันก็บ่ลืมเจ้าตี้ทำไว้ กรรมนี่มันยุติธรรมตี้สุดอะนะ กฎแห่งกรรมเนี่ยนะ แล้วก็ยังเป๋นได้รับอารมณ์ต่างๆ หื้อหมด หื้อกำจัด เปิ้นว่า หื้อหมดบ่กำจัดว่าจะมีเต้าใด ทั้งอดีตอารมณ์ ปัจจุบันอารมณ์ และอนาคตอารมณ์ เฉพาะอย่างยิ่งอารมณ์ตี้บ่ดีจะได้รับง่ายตี้สุดแต๊กะเนาะ ใจ๋เฮาตื่นมื้อตื่นวันจะได้กึ๊ดตี้บ่ดีนี่นักหรือกึ๊ดดี สรุปได้ว่าบุญเกิดขึ้นในจิตใจ๋ของเฮาเนี่ย มีจิตตี้มีอำนาจ เป๋นต้นเหตุก๋านทำบุญก็ได้ ทำบาปก็ได้ จิตของเฮาเนี่ยนะ ฮักษาผลประโยชน์ของกรรม บ่ว่าจะผ่านไปกี่ภพกี่ชาติแล้วก็ยังหื้อผลอยู่ เฉพาะอย่างยิ่งนี่เปิ้นว่าเป๋นตี้พึ่งของทุกคนในภพหน้านะ ในภพหน้า ซึ่งก็จะเป๋นสมบัติชิ้นสุดท้ายนะ ตี้บุญเนี่ยจะได้ไปตวยเฮาอย่างเดียว เงินคำกำแก้วเอาไปตวยบ่ได้ สิ่งตี้ปึงสุดท้ายก็คือบุญ ก๋านเฮาทำบุญไว้นักก็ไปสู่ตางสุคติโลกสวรรค์เนี่ยเนาะ ตี้จะต้องติดต๋ามเฮาไปโดย จึงหื้อเฮาสำรวจตั๋วเองว่า สำรวจตั๋วเองว่า จีวิตของเฮานี่ผ่านมานักหนา นักหนาปาป่าน อายุของเฮาก็ปาเข้ามาเถิงตี้แล้วนะ ในช่วงตี้เวลาตี้เหลือเนี่ย เฮาจะเยียะอย่างใดเนาะ ทำบุญไปนะ จึงได้รีบทำบุญไว้หื้อนักๆ แล้วก็ทำเสมอๆ ตวย ผู้ก็ไปแล้ววัดอะเนาะ ไปทำบุญอะ อันไปก็แม่มันเอามา เอาเข้าไปใส่บาตร อันนี้แปลว่าศีลเสมอกั๋นไปเด้อ เปิ้นบ่ได้ไปนะ โง่ออกแหลงเกิน ถ้าผู้ใดเตรียมบุญสะเบงกังไว้เตื้อหน้าได้มากเนาะ ได้นักก็บุญนั้นก็จะหื้อผลความสุขแก่เฮาทั้งในสถานที่ในการทุกเมื่อ ทั้งภพหน้าและภพนี้แล้วก็ภพหน้าตวยนะ จะติดต๋ามเฮาไป บาปก็เหมือนกั๋นเนี่ย ก็เฮาทำมันก็จะต๋ามเฮาไป อย่าเฮาทำบาป อย่าเฮาทำบุญนะ ทำบุญวันละนิดจิตแจ่มใสนะ ดังนั้นเฮาจะสร้างตี้ปึงของชีวิตไว้กับตั๋วของเฮานั้นทั้งนั้น ในภพนี้และก็ภพหน้า พระพุทธเจ้าได้ตรัสไว้ว่า สิ่งที่ทำดีคือสุคติโลกสวรรค์นั่นเองนะ อันนี้ก็จบไปก่อน ศรัทธาญาติโยมทั้งหลาย อู้เรื่องบุญนะ บุญญาราศี เฮามาวัดก็ใค่ได้บุญนะ คันเฮาไปซอเห็ด เฮาก็ใค่ได้เห็ดนั่นเองเนาะ โอ้ เปิ้นนี่ได้นักล้ำเหลือ เปิ้นไปแมนหอมมานี่ เฮาไปอันตี้ขี้เก่าปู้นน่ะ ไปเคาะปู้นเคาะปี้ก็ได้หน่วยน้อยเนาะ เห็ดถอบนี่นะ อันนี้ก็บุญอยู่ตี้จิตตี้ใจ๋เนาะ บุญก็บ่หันมาหมาบหมาบ บาปเฮาก็บ่หันมาโมงโมง เนี่ย ศรัทธาญาติโยมทั้งหลาย ฉะนั้นบุญญากรรมบุญของเฮานี่ เฮาเกิดมาเป๋นคน เป๋นแก้วเป๋นคน เกิดมาเป๋นคนนี่ยากนะ ปอหลวงหนานอาคมเปิ้นว่า คือ ผอโง่น่ะ มีสองเขาอะ ตี้เฮาจะได้เกิดมาเป๋นคนน่ะ แล้วแต่มาเกิดสัตว์ เป๋นสัตว์เดรัจฉานก้า ตกหม้อนรกก้าหยังก้านี่นะ ผอคนโง่อะ ลองดู ดูมันหนักนะ คนโง่กับเขาโง่อะ สองต่อเป๋นหมื่นสิ้นปู้นก้า คนโง่เนี่ยเนาะ เนี่ย เกิดมาเป๋นคนนี่ยาก กิจโฉมนุสสะปฏิลาโภ ก๋านเกิดมาเป๋นคนนี่ยากนะ เมื่อก่อนนี่ ดาวหาง ดาวตกอะเนาะ เฮาไปตักไปต้ง คนเฒ่าจะเดือดว่า เฮ้ย นั้นเปิ้นลุกมาเกิดนะ ไปตักไปต้ง ไปมาเกิดเป๋นสัตว์เดรัจฉานหมดอะ ก่อนนี่นอนกลางตุงกลางนาเนี่ย มันจะมีไฟฟ้าอ่ะ โอ้ย ดาวเต็มฟ้าลุงเอ้ย ดาวไถ ดาวเต่า ดาววีไก่น้อยเนี่ย ดาวผากาย ดาวหมูกองเนี่ย มันหันเนี่ย ก่อนนี้ดาวมันก็ตกอย่าง แล้วก็มีหันหวางเนาะ ที่ว่าฝนดาวตก ฝนดาวตกนี่มันตกแต๊ดมก่อนนะ ปุตโต ปรากฏการณ์ฝนดาวตกนี่นะ ฉะนั้น ใจ๋ของเฮาเป๋นบุญเป๋นกุศล เฮาบ่ด่าบ่ว่าบ่ไป เฮาบ่ติดตายหมายจ้า เฮาบ่พยาบาทปองร้ายไผ บ่เล่าหน้าจ๋าขวาน อันนี้ก็คือบุญปากเฮาอะ ตี้บ่ได้ทำ กำอู้กำจ๋านี่ ถ้าว่าเฮาบ่ได้อู้เด้อนะ เฮาเป๋นนายมันดอก การอู้ไปแล้วนะ อีเท่านั้นนะ มันใหญ่นะ ว่ามันเป๋นนายเฮาแล้วนะ เอาไปบอกกัน ไปอู้ในแต่เนิ่นเนี่ย กูบ่ฮู้ ก็ไปค้นหา เอาไล่เข้า ไล่เข้า โอ้ เป๋นวัตถุโดนเนี่ยว่า เสียอันนี้เนาะ เนี่ย การเฮาอู้ไปแล้วมันจะเป๋นนายเฮาเนาะ ฉะนั้นเฮาเกิดมาเป๋นคนนี่แสนตี้จะอยาก เฮาก็ต้องปากบั่น กิ๋นไปตานไป ทำคุณงามความดีไปลูกเนาะ นะ ทำคุณงามความดีอันนี้บ่หนีหายไปไหน อย่างว่าวันพุธนี่ก็ เปิ้นมีกิ๋นมีตานตี้ไหนก็ไป วันวิสาขบูชาโลก เป๋นวันสำคัญของโลกกั๋นนะ ศรัทธาญาติโยมตังหลาย ก็ขอบคุณตาแม่อุ๊ยน้องด้วยเนอะ ไหว้สาตุ๊ลุงฟังอยู่เจ้า แม่อุ๊ยน้องนี่ปุ้น แม่กองคำ ทองคำ เปิ้นอยู่ปุ้นอะ เวียงป่าเป้า แล้วก็ชมรมวิทยุสมัครเล่นด้วยเนาะ แล้วก็มีแม่น้อย แม่น้อยนี่ก็แม่ยุ พี่ยุพิน พี่ยุพิน หอมมาลา พี่น้อย นี่ก็อยู่ปุ้นเนอะ อยู่บ้านแม่หยวกนะ กลางเวียงเจียงใหม่ แล้วก็คุณแม่กันดา ศรีเนตร ฟังอยู่ที่หางดง ชัดเจนดีนะ กลุ่มเทพารักษ์เอาแล้ว อันนี้สมาชิก ว.2 ว.8 ตุ๊ลุงเนอะ ก็มีสมาชิกหลายอยู่นะ หนองล่อง 1 ก็ดี หนองเขียด 1 ก็ดี ทุ่งโป่ง 1 น้ำดิบ 1 ต้นผึ้ง 1 ดู แล้วก็เก่งบ้านหม้อ 1 ขะจาวดง 1 นะ ดอยน้อย 1 อันนี้ก็เปิ้นก็ฟังกันอยู่นะฮะ 60 ผู้ใหญ่ตุ๊ลุง แล้วก็มีชมรมสกาย CB 274 ด้วยนะ แล้วก็ทุ่งเศรษฐี มีสมาชิก โอ้ อันนี้ท่านประธานที่เคารพเนอะ 60 ผู้ใหญ่ตี้ตุ๊ลุงเคารพนับถือท่านท่านหนึ่งนะฮะ ชวลิต สมตัน หรือว่าสกาย 3 นะ ลุงมูเซอร์ดำ มูเซอร์ดำ เปิ้นก็ทักมานะ แม่จันเรือนใสด้วยนะ เจริญปอนเนอะ สาธุ สาธุ เอาแล้ว ตักมาตังไลน์ปิ้นตี้เรียบร้อย ต่อไปตุ๊ลุงก็จะตักตังคืนน่ะ ตักตังคืนก็หมายถึงว่าจะตักไปตังโทรศัพท์เนอะโยมเนอะ ไผจะโทรมา ได้เวลาแล้วเหรอเนาะ ได้เวลาแล้ว ตุ๊ลุงก็จะเปิดสายให้ศรัทธาได้โทรเข้ามา ในเบอร์ 089 955 6506 ลองฟังผ่อเลาะจะโทรจากตังใดพ่องจ้า วันนี้ตุ๊ลุงก็มาตกมาแตนเปิ้นเนอะ มาตกมาแตนอาจารย์พระครูอภิวัฒนวิกรมนะ แล้วก็ดูเหมือนว่าจะได้แตนคืนพุกด้วยนะ คืนวันพรุ่งนี้ก็จะได้ฟังแตนท่านพระอาจารย์วรรณชัย ชยานันโท พุกวันศีลน่ะ เปิ้นเป๋นเจ้าอาวาส เปิ้นบ่ได้มาสักตุ๊น ตุ๊ลุงก็จะบริหารเวลา 2 ทุ่มจนถึง 4 ทุ่ม คืนพุกนะ วันติ๊ด เจริญปอน อ๋อ ปอสมควรนะ ปอสมควรโบกคอนเนาะ เออ ดีก่ะ ดีก่ะ ฟังไปติ๊กติ๊ก สมควรอย่างยิ่ง เจริญปอน เจริญปอน ขอบคุณปอสมควรหลายๆ นะ ตังกอยเปิ้นเนี่ย ปอสมควร โอ้ มันได้เปิดอันนี้นี่ก็เดียวกันเนอะ เอามาใหม่ มาใหม่เนอะ มาใหม่แม่ มาใหม่ เจริญปอน นมัสการเจ้า ตุ๊ลุงเจ้า แม่หลาพรนะ แม่หลาเจ้า แม่หลาพร เจ้า บ้านป่างิ้วเนาะ เจ้า บ้านป่างิ้วเจ้า เมืองป่าเป้า โอ้ ขอบคุณหลายๆ เนอะแม่ เจ้า ชัดเจนดีเนาะ สาธุ สาธุ 089 955 6506 อ้าว เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ ดังกอยเนี่ยอยู่ตังใดแม่ ฮะ อยู่ดังกอย เอาว่ามา บ้าน บ้าน บ้านหยัง แม่หยัง แม่หยัง แม่ทอน บ้านหลวงยศนี่แหละ โอ้ ก็บอกจื้อมาก่อนนะ แม่หยังก่อ แม่ทอนน่ะ แม่พรเนี่ยเนาะ แต่ มาอู้ดังๆ หน่อยกะ มันได้ยินถี่ ตุ๊ลุงหูบ่ค่อยดี ต้าโจกเนาะ เจ้า ต้าโจก อ๋อ ต้าโจกดอยหล่อนี่ ปี้น้องดอยหล่อลูก แม่พรโจก เปิ้นเขาหลวงยศเขา แม่หลวงปั้นเขาเนาะ ขอบคุณแม่พรเน่อ แม่พร แม่พร ต้าโจก อู้ดังๆ เน่อ เจริญปอน เจริญปอน แม่เรือนแสนต่ออะ แม่แก้วอะ โอ้ แม่แก้ว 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 อวดล่าง ฟังไปติ๊กๆ อะเนาะ ถ้าบ่ได้ฟังนี่เป๋นโรคซึมเศร้าเลย อะไรจะขนาดนั้นเนี่ย พระอาจารย์เน้นหลักว่า ต้องได้ฟังธรรมะ ถ้าบ่ได้ฟังธรรมะนี่เป๋นโรคซึมเศร้าเลยเจ้า เจ้าก็อู้เรื่องบุญนะเนาะ เจ้า อย่างขมุ เรื่องบุญเนาะก็ชื่นใจ มีในบุญน่ะ บุญน่ะ มีในขอสักหน่อยดูน่ะ มันมีใน เฮาบ่เอาสตางค์ เฮาอย่าเอาบุญนะ เปิ้นเอาคุณข้ามน้ำ เจ้า แล้วตุ๊เจ้าข้ามน้ำ ตุ๊เจ้าก็มีนี่กะบุญน่ะ ดาวเอ๋ยอะ มีในบุญมันเป๋นจะใด เฮาคันใดแต๊ๆ บุญน่ะ มีใน อยากได้บุญ ปัจจัยนี่ โอ้ย ผมวางหมดแล้ว ขอบคุณเน่อ แม่แก้วเน่อ แม่แก้วอวดล่าง สาธุ สาธุ 089 955 6506 เจริญปอน ไหว้สาเจ้า ฟังอยู่เน่อ ตุ๊ลุง แม่หยัง รายงานตั๋วก่อนกะ แม่แสงล่า วังเจริญเจ้า แม่แสงล่า อำเภอวังเหนือ จังหวัดลำปางเจ้า วังเจริญเนาะ เจ้า วังเจริญ อำเภอวังเหนือเนาะ วังเหนือ อำเภอวังเหนือเจ้า ฟังตอนแรกมาได้เข้าใจ๋ดีตุ๊ลุง ดีก่ะ ดีก่ะ ลุงอัน ธรรมกำสอนตุ๊ลุงม่วน แต่พ่อง สอนดี แต่พ่องหลิ้นพ่องไปอันน่ะ ตุ๊ลุงก็คลายเครียดไป เจ้า มันตกวันน่ะ วันพูกก็อาจารย์พระครูเปิ้นมา เจ้า แม่แสงล่า วังเจริญ วังเหนือเนาะ ขอบคุณแม่แสงล่าเน่อ เจ้า ไหว้สาเจ้า สาธุ เอ้า เข้ามาแถม 089 955 6506 โอ้ นี่สายบุญเน่อ ไหว้สา ไหว้สา ครับผม กราบไหว้สาครับ สามเณรเอาลักษณ์ ปัญโญนันท์มาแล้ว นิมนต์ครับ ครับ ถ้าพูดถึงเหล้า มันก็เป๋นว่ามันมีนัก แต่มันมีหลายอย่าง มันมีหลายตำราลูก โอ้ มีเป๋น 10 อย่างปู๊น เก๊าเหง้ามัน เฮาก็บ่ฮู้ แต่ก็ได้มาฟังแล้วก็ได้เข้าใจ๋แล้วเนาะ ว่ามันมีนัก มีแหน เป๋นจะใด ก็กิ๋นแล้วก็เปลี่ยนนิสัยเหมือนกั๋นบ่ได้เนี่ย แน่ ก็มันก็เอานี่เนาะ เอาแป้งมันก็แม่นน่ะ เอาข้าวมาเป๋นเจื้อมันก็แม่นน่ะ เอาอันใดมันก็แม่นหมดอะ ครับ ฟังอยู่เน่อ ฟังอยู่ เป๋นก๋ำลังใจ๋นักๆ นะครับ ขอบคุณเน่อ ขอบคุณป้อเอาลักษณ์เน่อ สาธุ สาธุ ครับ กั๋นมันปกตินะ เหมือนกู้เตื้อนี่ก็จะนิมนต์พระอาจารย์เน้นหลักมาเด้อพูกนะ งานอย่างเปิ้นก็บ่ได้ไป เปิ้นสักกำอะ 16 เมษา เจริญปอน ไหว้สาครับ ตุ๊ลุงนันท์ โอ้ ป้อบุญธรรมมาแล้ว ก๋ำลังมาบ่าเดี่ยวนี้ โอ้ บ่เป๋นหยังก่อ มาช้าดีกว่าไม่มา ครับ ครับ มาช้าดีเหลือมาเนาะ ป่งหนอง ป่งหนอง บ่ตันอู้เรื่องหยังสักอย่างเน่อ อู้เรื่องพ่อง หลายอย่างอยู่ อู้ไป มาก็ตุ๊ลุงว่าเปิดสายนี่ก็เลยกดหาเนี่ยก่ะ จับพอดีก่ะ ครับ ครับ จับพอดีอะ วันนี้วันเสาร์ก็ได้ฟังอาจารย์ต้านพระครูปริยัติรัตนโชติ อาจารย์มหาเสาแก้วเนาะ จะต่อตุ๊ลุงเนี่ย 2 ทุ่มถึง 4 ทุ่ม ขอบคุณป้อเน่อ บุญฮักษาเน่อป้อเน่อ ครับ โอ้ สาธุ เป๋นก๋ำลังใจ๋ตุ๊ลุงเน่อครับ ขอบคุณ ขอบคุณ สาธุ สาธุ ครับ ป้อบุญธรรม สังคำฟ้านี่แต๊ๆ แน่นเหนียว แน่นเหนียวแน่นแต๊ๆ เจริญปอน ไหว้สาเจ้าตุ๊ลุง ฟังอยู่นี่ แม่หยัง อุ้ยเสาเจ้า โอ้ แม่อุ้ยเสา อุ้ยเสา อุ้ยเสา คุ้มตะวัน คุ้มตะวันเนาะ ฝนตกก็ มีฝน แม่ฮ้อนหรือหยังกันนี่ เจ้ามืดมากำไปตกถ้าแม่วางมาเขาเนี่ย มันสูนกันฟังข่าวโดยต่อข่าวโดย แต่อ่ะ ฟ้าฝน เพราะมันอย่างไอ้ 2 วันก็เริ่มพุกแหมวันหนึ่งเนาะ ให้มันแล้วการแล้วงานไป ไปโกนกินโกนตานไปเดี๋ยวฮ้อน แต่ปีนี้กับฝนตกนี่คุณมาเลยอะ โอ้ ฮ้อนขนาดนั้น นี่ฝนจะเข้านั่นเลยฤดู นั่นกะมันจะมีพายุทำแล้ว เปิ้นระมัดระวังกันอะ อ้าว ยินดีเนอะ อุ้ยเสาคุ้มตะวัน อุ้ยเสาคุ้มตะวัน สันกำแพง ดอยสะเก็ดกะ ไหน ลืมถามว่าเปิ้นฟังที่ไหนหมู่นี่ ฟังตอนใดแม่ เจริญปอน ครับ ไหว้สาครับ คุณลุงครับ ป้อหลวงวิน ป้อหลวงวิน มาแล้ว ครับ เด็ดเด้อ ที่วัดมาเล็กป้ากันหลายวันละ สันขี้เหล็ก อันนี้ว่ามาแตนเปิ้น วันนี้มาแตนเหรอ มาแตนอาจารย์พระครูเปิ้นติดธุระนะ วันนี้ตุลุงไปวันน่ะ ฮะ ไปศพ ไปได้ไปแหมใด วันนี้ก็ห่างคู่กันวันค่ำอ่ะ ที่วัดนี่นะ ผู้ก็แต่มีงานนะ บ่ไปละ ได้ไป เดี๋ยววันนี้เนาะ วันนั้นไปฮอมตานแล้วเหรอ ไปทำบุญไปเนี่ย อ๋อ อันนั้น เป็นเจ้าภาพ ไปวันนั้นนะ เองว่าตุลุงไปวันนั้นน่ะ ไปกะ ไปกะ ครับ ก็ไปกับเปิ้น ไปตัวเปิ้นนะ ขอบคุณป้อหลวงเด้อ หลวงวิน ครับ ไหว้สานะครับ โอ้ สาธุ คุณลุงครับ สาธุ อ้าว มีเวลาอยู่เนอะ เจริญปอน เจ้า ไหว้สาเจ้า แม่บุญปันนะ เจ้า แม่บุญปันนี่เสียงตึงเหมือนไผฟังง่าย เอกลักษณ์ของเปิ้น ศพเตี้ย เจ้า พรุ่งนี้มีงานอะไรกันเนาะ เจ้า ซอจันติบจอมตองกะ ดนตรีจะไม่คืนเนี่ยจ้ะ ดู บ่มีเพราะดนตรีน่ะ ชูเมกเกอร์ อยากจะดูเลยเด้อ ย้อนยุคก็มี ซอก็มี เอ้า ไปกูมันอย่าหื้อตึกไหนก็ตึกหั้นน่ะเว้ย เนาะ อ้าว กองที่จะแทงแล้ววันนี้เนี่ย ฮะ กองใหญ่เพื่อแทงเหรอ โอ้ น่ากะ น่ากะ ที่นี่นี่มีหยังสักอย่างสักเจ้อเนอะ มีหยังที่ตุลุงว่าจะเอาซอว่าตุลุง หลวงพ่อว่าบ่เอาเด้อตุลุง เอา ทำบุญตลอดวัน ทำบุญเต็มสูตรตลอดวัน มีสืบชะตาหลวงอ่ะ สืบชะตาหลวง 3 ปีแล้วนะ เนี่ย สืบชะตาหลวง แล้วก็ยกยอดฉัตรอีกอ่ะ จ้ะ ยินดีแม่บุญปันเนอะ เจ้า เสียดายมันนัด มันตัด นั่นกะ อ้าว ทำสายนะ สุดท้าย เอา เอ็นดูเปิ้นแต่นะ เหนียวแน่นอยู่เนอะ เปิ้นฟังกันหลายหรอ เจริญปอน ไหว้สาเจ้าท่านตุลุง โยมแม่อยู่ตรงไหน แม่สาวรักษ์เจ้า โอ้ ตอนนั้นได้ฟังอะไรเนี่ย ไลฟ์เฟซเจ้าตุลุง อ๋อ ฟังเน็ตเนาะ เจ้า ฟังตั้งแต่เช้าแล้วเจ้า โอ้ แต่กะ แต่กะ เจ้า สมุทรปราการเนาะ โอ้ ตั้งสมัย เจ้า แต่กะเปิ้นฟังทางเน็ตทางไลน์ โอ้ ดีละ ดีละ เจ้า ฟังในเน็ตเจ้า โอ้ ดีละ เจ้า เป็นกำลังใจให้ตุลุงนะเจ้า ขอบคุณนะแม่เนอะ สาธุ สาธุเนอะ ข้ามทีมนะเจ้า วันนี้นะ เอ๊ะ ปิ้นหยังก็เราฟังกันไปอ่ะกะเนาะ ปิ้นหยัง ปิ้นหยัง เจ้า ไหว้สาเจ้า สาธุ ตุลุง เปิ้นก็ทำบุญมาทำคุณละ 100 นะ แม่สีทอนตวย เปิ้นทำบุญตาน อันนี้ก็สรงน้ำพระธาตุ วัดพระธาตุดอยน้อย เจริญปอน ทำสาย เอาสุดท้ายแต่ เอาลงบ่ดิ เจ้า กราบไหว้สาเจ้าตุลุง ทางใด แม่สุแก้ว ศิลาพร อ๋อ สิเตี้ย แม่ลุงละปุนเนอะ แม่สุแก้วเนาะ เจ้า ติดตาม โอ้ วันนี้กดยากขนาดเลยเจ้า ศิลาพร โอ้ ติดตามอยู่นะตุลุงนะ ดีกะ ดีกะ เจ้า กราบไหว้สา ขอบคุณเนอะ สาธุ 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 เจ้า อ้าว ตุลุงขออนุญาตเด้อ ขอยกหูก่อนเด้อ เดี๋ยวมันจะไปล้ำเวลาเปิ้น อาจารย์ท่านพระมหาเสาแก้ว เปิ้นรออยู่หั่นละ พ่อสมควร สมควรอย่างยิ่งจากบัวขอน แม่ลาพรป่างิ้วเนอะ วันนี้แม่จันมาหอ แม่พรตาโจก พี่น้องบ้านเฮา ตาโจกก็อยู่เนี่ยนะ บ้านปอหลวงยศเขาเนี่ย แล้วก็แม่แก้วโอดลางด้วยเนอะ ไปฮ้องว่าแม่เรือนเนี่ย ไป เสียงเหมือนกันอ่ะ สุมาเด้อแม่แก้วเด้อ แม่หล่า แม่แสงหล่าวังเจริญ ฟังจากบุญญาวาสวังเหนือลำปาง สามเณรเอารักปัญญนันท์เนอะ คืนบุญ อันนี้สายบุญเฮามาแล้ว พ่อบุญธรรมสังคำฟั่นโป่งหนองนะ แม่อุ้ยเสาคุ้มตะวันเนอะ แล้วก็ปอหลวงวินสันขี้เหล็กนะ 60 ผู้ใหญ่ แล้วก็มีแม่บุญปันศพเตี้ย แม่สวรักษ์ ชัยปราการ สุดท้าย แม่สุแก้ว ศรีลาพร ได้โหลหนึ่งปอดี ขอบคุณกู้เสงกู้สายเน้อ ศรัทธาญาติโยม วันพุธมาปะกั๋น 2 ทุ่มถึง 4 ทุ่มเน้อ ได้ตกได้แตนท่านพระครู ท่านอาจารย์วรรณชัย ชยานันโทนะ อาจารย์พระครูเปิ้นโทรเข้ามาละ เกมมาเน้อ เอา นำรายการจากลาศรัทธาไปก่อน ไปหมุนคืนไปฟังท่านอาจารย์ท่านพระมหาเสาแก้วเป็นลำดับต่อไป จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง